ఢిల్లీలో ఈదురుగాలులతో భారీ వర్షం కురుస్తోంది. దీంతో వైసీపీ ఆమరణ దీక్షకు ఇబ్బందులు తలెత్తాయి. వైసీపీ ఎంపీలు దీక్షకు కూర్చున్న సభావేదిక కూలిపోయింది. దీంతో ఎంపీలంతా ఏపీ భవన్ లోపల కూర్చుని దీక్ష కొనసాగిస్తున్నారు. ఢిల్లీలో భారీ వర్షం కురుస్తూ ఉండడంతో వైసీపీ నేతలు ఏపీ భవన్ లోపల కూర్చుని దీక్ష కంటిన్యూ చేస్తున్నారు. ప్రస్తుతం తాజా పరిస్థితిని మా ప్రతినిధి రాఘవేంద్ర రెడ్డి తెలుసుకున్నారు. రాఘవేంద్ర, మొత్తం దీక్షా శిబిరం కూలిపోయినట్టుగా ఇన్ఫర్మేషన్ వస్తోంది. ప్రస్తుతం సిచ్యువేషన్ ఎలా ఉంది? దేవి, ఇవాళ వైసీపీ ఎంపీలు లోక్సభ స్పీకర్ రాజీనామాలు ఇచ్చిన తర్వాత ఇక్కడ ఏపీ భవన్ లో ఆమరణ దీక్షకు దిగారు. మధ్యాహ్నం నుంచి వారి దీక్షను కొనసాగిస్తున్నారు. అయితే దాదాపు ఒక 15-20 నిమిషాల క్రితం ఒకసారిగా ఢిల్లీలో ఈదురుగాలులు పెద్ద ఎత్తున మొదలయ్యాయి. దీంతో ఒకసారిగా దాదాపు 5-10 నిమిషాలు స్లోగా మొదలైన ఈదురుగాలు ఒకసారిగా బీభత్సాన్ని సృష్టించాయని చెప్పాలి. వైసీపీ ఎంపీలు ఇక్కడైతే ఏదైతే టెంట్ ఏర్పాటు చేసుకుని దాంట్లో దీక్ష కొనసాగిస్తున్నారో దీక్షా శిబిరం అంతా కూడా కుప్పకూలిపోయింది. దాదాపు 15 నిమిషాలు పెద్ద ఎత్తున ఈదురుగాలు వీయడంతో ఇక్కడ ఉన్న సెట్టింగ్ అంతా కూడా కూలిపోయింది. వేసుకున్న టెంట్ అంతా కూడా కూలిపోయింది. దీంతో వైసీపీ పార్టీకి సంబంధించిన నేతలు కార్యకర్తలంతా కూడా కొంతవరకు కూలిపోకుండా టెంట్ ను కూలిపోకుండా ఉండేందుకు ప్రయత్నించారు. గాలులు చాలా తీవ్ర స్థాయిలో ఉండడంతో వేదిక అంతా కూడా కుప్పకూలిన పరిస్థితి. దీంతో వచ్చిన వారికి మద్దతుగా ఎంపీలకు మద్దతుగా వచ్చిన ఎమ్మెల్యేలు పార్టీ శ్రేణులంతా కూడా వారిని ఏపీ భవన్ లోపలికి తీసుకెళ్లారు. వారు అక్కడ దీక్ష కొనసాగిస్తున్నారు. మరోసారి ఇక్కడ టెంట్ ఏర్పాటు చేసేందుకు వారు ప్రయత్నాలు ప్రారంభిస్తున్నారు. అయితే గాలులు మాత్రం చాలా పెద్ద ఎత్తున దాదాపు 20 నిమిషాలు ఒక్కసారిగా వీయడంతో ఇక్కడంతా కూడా కొంత ఇబ్బందికర పరిస్థితి పార్టీ శ్రేణులు కానీ ఎమ్మెల్యేలు కార్యకర్తలు కూడా ఎదుర్కొన్న పరిస్థితి. ఈ నేపథ్యంలో వారంతా కూడా ఏపీ భవన్ లోపలికి వెళ్లి ఎంపీలంతా కూడా దీక్ష కొనసాగిస్తున్నారు. దీన్ని ఏర్పాటు చేసుకోవడానికి మరికొంత సమయం పట్టే అవకాశం ఉంది. కార్యకర్తలు నేతలంతా కూడా ఇటు నుంచి నేరుగా ఏపీ భవన్ లోపలికి వచ్చి అక్కడ వారంతా కూడా దీక్షను కొనసాగిస్తున్నారు. ఒకసారిగా ఈదురుగాలు రావడంతో పార్టీ నాయకులు కార్యకర్తలంతా కూడా కొంత ఆందోళనకు గురయ్యారు. అయినప్పటికీ కూడా వెంటనే తేరుకొని వారంతా కూడా లోపలికి ఎంపీలందరూ కూడా లోపలికి తీసుకొచ్చి దీక్ష కొనసాగించేలా ఏర్పాట్లు కూడా చేశారు. కార్యకర్తలంతా కూడా చూడొచ్చు లోపలికి వెంటనే లోపలికి వచ్చారు. ఇక్కడ ఎంపీలకు మద్దతుగా కూర్చొని వారి దీక్షకు సంఘీభావం తెలుపుతున్న పరిస్థితి. ఖచ్చితంగా దీక్ష కొనసాగుతుంది. ఎటువంటి పరిస్థితి ఉన్నారని కూడా పార్టీకి సంబంధించిన నేతలు కార్యకర్తలు చెప్తున్నారు. వారంతా కూడా భవన్ లోపలికి వచ్చి వారంతా కూడా దీక్షను కొనసాగిస్తున్న పరిస్థితి మనకు కనిపిస్తుంది. ఆల్ రైట్ రాఘవేంద్ర, థ్యాంక్ యూ. వరండాలో కూర్చోవచ్చు. రిస్క్ రండి. వరండాలో కూర్చోండి. వరండాలో కూర్చోవచ్చు. వరండాలో కూర్చోవచ్చు. రిస్క్ రండి. ఢిల్లీలో ఈదురుగాలులతో భారీ వర్షం కురుస్తోంది. దీంతో వైసీపీ ఆమరణ దీక్షకు ఇబ్బందులు తలెత్తాయి. వైసీపీ ఎంపీలు దీక్షకు కూర్చున్న సభా వేదిక కూలిపోయింది. దీంతో ఎంపీలంతా ఏపీ భవన్ లోపల కూర్చుని దీక్ష కొనసాగిస్తున్నారు.
ఈదురుగాలులు వీస్తున్నాయి. ఆ ఈదురుగాలులకు భారీ వర్షం కురుస్తోంది. దీంతో వైసీపీ ఆమరణ దీక్షకు ఇబ్బందులు తలెత్తాయి. వైసీపీ ఎంపీలు దీక్షకు కూర్చున్న సభా వేదిక కూలిపోయింది. దీంతో ఎంపీలంతా ఏపీ భవన్ లోపల కూర్చుని దీక్ష కొనసాగిస్తున్నారు. ప్రస్తుతం ఈదురుగాలులు వీస్తున్నాయి. ఎన్టీవీ స్క్రీన్ మీద విజువల్స్ చూస్తున్నాం మనము. దీక్షా శిబిరం మొత్తం కూడా కుప్ప కూలిపోయింది. ఢిల్లీలో భారీ ఈదురుగాలులు వీస్తున్నాయి. ఢిల్లీలో భారీ ఈదురుగాలులు వీస్తున్నాయి. ఈదురుగాలులతో పాటు వర్షం కూడా కురుస్తుంది. ఈదురుగాలులు వర్షంతో వైసీపీ దీక్ష శిబిరం కుప్ప కూలిపోయింది. ఈదురుగాలులు వీస్తున్నాయి. అక్కడ మనం చూస్తున్నాం విజువల్స్ ఎన్టీవీ స్క్రీన్ మీద. దీంతో శిబిరం కుప్ప కూలడంతో ఏపీ భవన్ మెట్ల మీద వీళ్ళు దీక్షా శిబిరాన్ని నిర్వహిస్తున్నారు ఎంపీలంతా కూడా. ప్రస్తుతం దానికి సంబంధించినటువంటి విజువల్స్ చూస్తున్నాము. అంతా కూడా వాతావరణం మేఘావృతమై ఉంది. భారీ ఈదురుగాలులకు తోడు వర్షం కూడా కురుస్తూ ఉంది. మొత్తంగా ఢిల్లీలో ఈదురుగాలులకు వైసీపీ దీక్షా శిబిరం కుప్పకూలింది. దీంతో ఏపీ భవన్లో ఉన్నటువంటి మెట్ల మీదే దీక్షను కొనసాగిస్తున్నారు వైసీపీ నేతలు. వరండాలో కూర్చోవచ్చు. వరండాలో కూర్చోవచ్చు. రిస్క్ రండి. వరండాలో కూర్చోండి. గాలికి ఎగిరిపోయిన వైసీపీ దీక్షా స్థలం నుంచి మా ప్రతినిధి రాఘవేంద్ర మరిన్ని అప్డేట్స్ అందిస్తారు. లేటెస్ట్ అప్డేట్స్ రాఘవేంద్ర, ప్రస్తుతం దీక్ష లోపల కొనసాగుతోందా? ఎలా ఉంది వాతావరణం? దేవి, ఏపీ భవన్ ఫోయర్ లో వైసీపీ ఎంపీల దీక్ష కొనసాగుతుంది. అయితే దాదాపు 20 నిమిషాల క్రితం ఒకసారిగా ఢిల్లీలో ఈదురుగాలు పామాయి. తీవ్ర స్థాయిలో ఈదురుగాలు ఉండడంతో దీక్షా శిబిరం, వైసీపీ ఎంపీల దీక్షా శిబిరం అంతా కూడా పడిపోయింది, కొట్టుకుపోయిందని చెప్పాలి. ఒక స్థాయిలో పార్టీకి సంబంధించిన నేతలు, కార్యకర్తలంతా కూడా పోల్స్ పడిపోకుండా నిలబెట్టే ప్రయత్నం చేసినప్పటికీ గాలులు తీవ్ర స్థాయిలో ఉండడంతో ఒకసారి అంతా వేదిక అంతా కూడా కుప్పకూలిన పరిస్థితి. ఈ పరిస్థితిని ముందే గ్రహించిన పార్టీకి సంబంధించిన శ్రేణులంతా కూడా ఎంపీలను, ఎమ్మెల్యేలను అక్కడి నుంచి ఏపీ భవన్ లోపలికి తీసుకొచ్చారు. ఫోయర్ లో వారంతా కూడా దీక్ష కొనసాగిస్తున్నప్పుడు అయితే ఒక్కసారిగా ఈ ఊహించని పరిణామంతో వైసీపీ శ్రేణులంతా కూడా కొంత ఆందోళనకు గురైన ఈ నేపథ్యంలోనే కొంతమంది సీనియర్ నేతలు వెంటనే తేరుకొని అవసరమైన ఏర్పాట్లలో మునిగిపోయినారు. ఎంపీలందరూ కూడా వెంటనే లోపలికి తీసుకెళ్లి అక్కడ దీక్షను కొనసాగించేందుకు అవసరమైన ఏర్పాటు చేశారు. గాలులు మాత్రం తీవ్ర స్థాయిలో ఉండడంతో ఒకసారిగా దీక్షా శిబిరంలో కొంత ఆందోళన నెలకొన్న పరిస్థితి. ప్రస్తుతం మాత్రం వైసీపీ ఎంపీల దీక్ష ఏపీ భవన్ ఫోయర్ లో కొనసాగుతుంది. ఆల్ రైట్ రాఘవేంద్ర, థ్యాంక్ యూ.